Hello friends, welcome back to my channel. Heavy rain alert for Telangana state. In most parts of Telangana state tonight, heavy rain is expected in another 1 hour. It may start in Hyderabad and surrounding areas also. So that's why people should be very careful. Please stay indoors. Do not go outside. Don't wander outside. Stay safe. Stay indoors. కాసేపట్లో పలు జిల్లాల్లో భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. తెలంగాణలోని పలు జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉంది. మరి కాసేపట్లో కురుస్తాయని చెప్పేసి తెలంగాణ వాతావరణ శాఖ తెలిపింది. నల్గొండ, సూర్యాపేట, యాదాద్రి, భువనగిరి, వికారాబాద్, సంగారెడ్డి, మెదక్ జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉందని చెప్పింది. అలాగే హైదరాబాద్, రంగారెడ్డి, మేడ్చల్, భూపాలపల్లి, ములుగు, జనగామ, ఖమ్మం, సిద్దిపేట, వరంగల్, హన్మకొండ, మంచిర్యాల, భద్రాద్రి, కొత్తగూడెం, కామారెడ్డి తదితర జిల్లాల్లో భారీ వర్షాలు పడతాయని పేర్కొంది. మరి కాసేపట్లో స్టార్ట్ అవుతాయని పేర్కొంది వాతావరణ శాఖ. కాబట్టి అందరూ జాగ్రత్తగా ఉండండి, బయట తిరగకండి. సో స్టే సేఫ్, స్టే ఇండోర్స్, స్టే సేఫ్. ఓకే, థ్యాంక్ యూ వెరీ మచ్. మళ్ళీ కలుద్దాం న్యూ అప్డేట్స్తో. సీ వెరీ సూన్. టిల్ దెన్ టేక్ కేర్, బై బాయ్, జై హింద్.